ఇది అర్బాజ్ డైరీ ఫామ్. చాలా రోజుల తర్వాత మళ్ళీ అర్బాజ్ డైరీ ఫామ్ను కవర్ చేయడానికి వచ్చాము. చూడొచ్చు, ఇక్కడ దాదాపు 20 పైన అయితే ఆవులు అయితే ఉన్నాయి. హెచ్ఎఫ్, జెర్సీ, క్రాస్ అన్ని రకాల ఆవులు అయితే వీళ్ళ దగ్గర దొరుకుతాయి. లొడ్డు కొత్తగా వచ్చింది అన్నారు. చూడొచ్చు, ప్రెగ్నెంట్ ఆవులు కానీ, ఈనిన ఆవులు కానీ అన్ని రకాల ఆవులు ఉంటాయి ఇక్కడ. 365 రోజులు అయితే ఇక్కడ ఆవులు అయితే దొరుకుతూ ఉంటాయి అన్నారు అన్నోళ్ళు. చూడొచ్చు, వాళ్ళని అడుగుదాం. జెర్సీ కదా ఇది? జెర్సీలో అవును. ఎన్నో ఈత ఉంటుంది? రెండో ఈత ఉంటుంది. ఇండానికి 15 దినాల టైం ఉంటుంది. వీళ్ళు కూడా బయట నుంచి తెస్తుంటారు. ఇంచుమించు పాల ఎక్స్పెక్టేషన్స్ అయితే చెప్పగలమండి. ఒక దాసుగా ఎంత వచ్చు అర్బాజ్? 9 తొలిచూరికి. ఇది రెండో ఈత. 9 లీటర్లు అయితే రావచ్చు. ఇది జెర్సీ అండి, రెండో ఈత. ఈయడానికి ఒక 20 రోజుల్లో అయితే పట్టవచ్చు. చూడొచ్చు, లూజ్ అయితే ఉంది. ఇది అర్బాజ్, ఇది జెర్సీనే, రెడ్ అండ్ జెర్సీ. ఇది ఎన్నో ఈత అర్బాజ్? రెండో ఈత. పళ్ళు అది 6 పళ్ళే ఉంటుంది. ఇది 6 పళ్ళుతో ఉన్నాయి. ఇది కూడా ఒక 15 రోజులు పట్టచ్చు అర్బాజ్. తినడానికి 15 రోజులు పట్టచ్చు. ఇది ఎక్స్పెక్టేషన్ మిల్క్ 7-8 అయితే వస్తుంది. పూట మీద 7-8 అయితే ఇస్తుంది అంటున్నారు. అంతే అండి. చూడొచ్చు. అలాగే ఇది హోలిస్టన్, ఇది హోలిస్టన్ అలో బ్లాక్ కొద్దిగా హోలిస్టన్లో. ఇది ఎన్ని పళ్ళుతో ఉంది? కడపళ్ళు అయితే ఇప్పుడు మొలిచింది అంటున్నారు. ఇది ఎన్నో ఈత అర్బాజ్? ఇది 3వ ఈత. ఇంతే ఉంటుంది టైం అయితే. ఏదో 10 రోజులు 10 దినాలు అయితే ఉంటుంది. చూడొచ్చు, పూట మీద 9 లీటర్లు అయితే వచ్చింది అంటున్నారు. చూడొచ్చండి. అలాగే ఇది బిస్కెట్ కలర్, రెడ్ అండ్ వైట్, బిస్కెట్ కలర్ రెడ్ అండ్ వైట్. ఇది జెర్సీలో రెడ్ అండ్ వైట్ లెక్క వస్తుంది, హెచ్ఎఫ్ఐ లెక్క వస్తుంది. ఇది ఎన్ని పళ్ళుతో ఉంది అర్బాజ్? 4 పళ్ళు. రెండో ఈత. పాలు ఏమన్నా ఎక్స్పెక్టేషన్? 7 చెప్పినారు. 14 లీటర్ల వరకు రోజు మీద వస్తుంది అంటున్నారు. చూడొచ్చండి. ఇది హెచ్ఎఫ్లో క్రాసు, హోలిస్టన్. హెచ్ఎఫ్లో క్రాసు, హోలిస్టన్ క్రాస్ అండి. ఇది కొద్దిగా ఎండకి వాతావరణానికి తట్టుకోగలవు. ఇది ఎన్ని పళ్ళుతో ఉంది అర్బాజ్? 6 నుంచి కడపళ్ళు దొబ్బింది. ఇది పాలు ఎంత వచ్చాయి అర్బాజ్? 8 ఇస్తుంది. ఇది అర్బాజ్? ఇది ఈనింది. దూడ అయితే అదే కదా దూడ, ఆడలేక. ఇది 3వ ఈత. ఇది 3వ ఈత. 4 దినాలైంది. పాలు ఎంత వస్తున్నాయి అర్బాజ్? జున్ను పాలు. అయితే 6 అవుతున్నాయి పూట మీద అంటున్నారు. పళ్ళు 6 పళ్ళు. ఇది ఇప్పుడే అయినది. ఇది హెచ్ఎఫ్ అండి, హెచ్ఎఫ్ బ్రీడ్ ఆవు. ఇది కొద్దిగా పెద్ద రకం ఆవు. వీటన్నిటి మీద ఇప్పుడు చూపించిన వాటి మీద కంటే కొద్దిగా పెద్ద రకం ఆవు అండి. చూడొచ్చు. ఇది దూడ ఏది అర్బాజ్? కోడిదూడ అయితే పాయిదూడేనా అది? ఇది ఎన్నో ఈత? 3వ ఈత అయితే ఈనింది. కడబల్లో అయితే వచ్చింది 3వ ఈత. చూడొచ్చు. ఇది పూట మీద పాలింది అర్బాజ్? పూటకు 15, రోజుకు 30 లీటర్లు అంటున్నారు. ఒక 12-15 మధ్యలో ఇవ్వచ్చు. చూడొచ్చు. ఓకే.
అన్నీ చూడరు బస్. ఇది హెచ్ఎఫ్ కదా. ఇది ఈనింది జస్ట్ ఇప్పుడే ఈనింది. ఇది కూడా ఇప్పుడే ఈని మ్యాగీ అయితే వేసింది. ఇది కూడా ఈనింది. మ్యాగీ వేయడానికి రెడీగా ఉంది. ఇది ఎన్నో ఈతారు బస్. ఇది కూడా రెండో ఈత. 4 బల్ల 4 బళ్ళు రెండో ఈతావు. ఇది మిల్క్ కెపాసిటీ 30 లీటర్లు. పూట మీద 15 12 నుంచి 15 అయితే గ్యారెంటీ అండి. చూడొచ్చు. ప్యాయిదొన్న అయితే ఈనింది. ఇది అర్బాస్. ఇది ఎన్నో ఈత? రెండో ఈత ఉన్నట్టుంది. రెండో ఈత 6 పళ్ళతో ఉంది. రెండో ఈత ఈనే దానికి ఒక 15 దినాల టైం ఉంది. 15 దినాల టైం అయితే ఉంది. 6 పళ్ళతో అయితే ఉంది. పాలు ఎక్స్పెక్టేషన్ 12 పైన చెప్పాను. 10 పైన అయితే 10 లీటర్లు పక్క. 10 లీటర్లు అయితే పక్క. ఇది అర్బాస్ హోలిస్టన్ హలో బ్లాక్ హోలిస్టన్లో. ఇది ఎన్ని రోజులు ఉంది అర్బాస్? 10 దినాల టైము. ఎన్నో ఈత? రెండో ఈత. పళ్ళు కూడా 6 పళ్ళతో. ఇది మిల్క్ కెపాసిటీ 10 లీటర్లు. లూజ్ అయితే ఉంది. ఇంకా ఇది హలో బ్లాక్. ఇది హోలిస్టన్ హలో బ్లాక్. ఇది 4 బల్ల రెండో ఈత. ఇది దానికి ఎన్ని రోజులు ఉంటుంది? 10 దినాలు ఉంటుంది. 10 దినాలు. 10 దినాల లోపలే. 10 దినాల లోపల. మిల్క్ కెపాసిటీ 10 పూట మీద 8 నుంచి 10 మధ్యలో వస్తుంది. చూడొచ్చు. ఇది హెచ్ఎఫ్లో. ఏం ప్యూర్ అయితే కాదు, కొద్దిగా క్రాస్లే. ఎండకి వాతావరణానికి తట్టుకుంటాయి. ఇది ఎన్ని పళ్ళతో ఉంది అర్బాస్? కడబల్లో 3వ ఈత. పూటకి 25 రోజులు. పూట మీద 15 వరకు ఇస్తుంది అంటున్నారు. 12-15 మధ్యలో లూజ్ అయితే ఉంది. 20-25 రోజులు అయితే పట్టొచ్చండి ఈయన దానికి. ఇది పెద్ద రకం ఆవు. ఇది హెచ్ఎఫ్. ఇది హెచ్ఎఫ్లో క్రాస్. క్రాస్లో ఉంటాయి. ఎండకి వాతావరణం సెట్ అవ్వాలి కదా. ప్యూర్ కూడా తట్టుకోలేము. ఇది ఎన్ని పళ్ళతో ఉంది? కడబలు 3వ ఈత. ఈయన దానికి 10 రోజుల టైం ఉంటుంది. చూడొచ్చు, 10 రోజులు అయితే టైం ఉంది. ఇది పాలు ఎక్స్పెక్టేషన్ ఉన్నారు 10 పైన. పూట మీద 10 పైన అయితే ఇస్తుంది అంటున్నారు. ఎన్ని రోజులు ఉంటుంది దీనికి? 10 దినాలు. ఇది అర్బాస్
హోలిస్టన్లో బ్లాక్. ఇది ఎన్నో ఈత? ఇది 3 అవుతుంది. ఇది 3 ఈత. కొత్త కళ్ళు వస్తుంది. కొత్త కళ్ళు. ఇది ఇప్పుడు 10 వస్తుంది పాలు. పూటకు 10 వస్తుంది. 14 టైం ఉంది. 14 టైం ఉంది. 10 నుంచి 15 రోజులు అయితే ఉంటుంది దానికి. ఇది అర్బాస్ హోలిస్టన్ ఆవు. ఇది ఎన్నో ఈత అర్బాస్? ఇది 2 అయితే 6 పళ్ళు. 2 ఈత 6 పళ్ళుతో అయితే ఉంది. ఈనేదానికి ఒక 14 లోపలే ఉంటుంది. ఇది మిల్క్ కెపాసిటీ పూట మీద 9 వస్తుంది అంటున్నారు. ఇది హెచ్ఎఫ్ ఆవు. ఇది ఎన్నో ఈత? 4 పళ్ళు 2 ఈత. 4 పళ్ళు 2 ఈత. హెచ్ఎఫ్లో క్రాస్. ఇది పాలు ఎంత? 9-10 రావచ్చు పూట మీద. 9-10 అయితే రావచ్చు. అర్బాస్ డైరీ ఫామ్ ఉంది. ఇది చూడొచ్చు. ఇది కూడా ఇది క్రాస్ హెచ్ఎఫ్లో క్రాస్ మైసూర్ బ్రీడ్. ఇది ఎన్ని పళ్ళు అర్బాస్? ఇది వింటే 3 అయితే కడబల్లో అయితే వచ్చింది. చూడొచ్చు లూజ్ అయితే ఉంది. ఇది ఎన్ని రోజులు పట్టచ్చు అర్బాస్? వారం పడుతుంది ఇవ్వడానికి. మిల్క్ కెపాసిటీ 12 పైన అయితే వస్తుంది అంటున్నారు అర్బాస్. చూడొచ్చండి. ఇది హెచ్ఎఫ్లో క్రాస్. ఇది ఎన్నో ఈత అర్బాస్? 3 ఈత కడబల్లో అయితే ఉంటుంది. ఇది ఎంత అయ్యొచ్చు అర్బాస్? 10 లీటర్లు. 3 ఈత అండి. 10 లీటర్లు అయితే ఇవ్వచ్చు అంటున్నారు అన్న అయితే. 14 టైం ఉంది. చూడొచ్చండి 14 అయితే టైం ఉంది అంటున్నారు. ఈ ఆవులు అయితే అర్బాస్ వాళ్ళ షెడ్లు అయితే ఉన్నాయి. దాదాపు 20 ఆవుల వరకు అయితే ఉన్నాయి. అంతకు అటు సైడ్ ఇంకా ఉన్నాయి అంటున్నారు. చూడొచ్చు. ఎంత నుంచి ఎంత వరకు ఉంటాయి మనకి రేట్లు? స్టార్టింగ్ 60 నుంచి 1,30,000 దాకా ఉంటాయి. పూటకు 6 నుంచి 15 లీటర్లు ఇచ్చే వరకు ఉంటాయి. మిల్క్ ఇచ్చేదాన్ని బట్టి రేట్లు ఉంటాయి. 60 నుంచి 1,00,000 మధ్యలో 1,20,000 1,30,000 వరకు ఉంటాయి. దొరుకుతాయి వీళ్ళ దగ్గర అయితే ఆవులు. చూడొచ్చు ప్రతి ఒక్క బ్రీడ్ దొరుకుతుందండి. హెచ్ఎఫ్ కావచ్చు, జెర్సీ కావచ్చు, హోలిస్టన్ కావచ్చు దొరుకుతుంది. ఎవరైనా ఆవులు కావాలి అనుకున్నట్టయితే అర్బాజ్ డైరీ ఫామ్ అర్బాజ్ని అయితే సంప్రదించవచ్చు. నెంబర్ చెప్పు. 8374685451.